文化部臺灣客語南區論壇，今晡日在高雄威武營來辦。這擺總共分做了四大議題，邀請專家學者共下討論國家語言發展這下个情形。其中，先前教育部將學老會改名做臺灣臺語个爭議，乜係這擺論壇討論个重點。 教育部照文化部發布个國家語言發展報告，9月底同學老化語言能力認證考試規費收費標準，改做為臺灣臺語語言能力認證考試規費收費標準。嘛因為恁仔，再一擺引發个學老化係臺語个爭議。 閩南語啊，原住民个語言客語同臺灣手語都是國家語言之一。啊，𠊎等國家就中華民國臺灣啊，臺灣个語言就係愛四種啊。這下又講愛改過臺灣臺語，恁仔會影響到其他族群个人會認為講，該你就係臺灣个代表，𠊎等就毋係。 你个閩南語啊，吼，不宜改做臺灣臺語啊。也就係講，學老會做毋得獨斷，做毋得等於臺灣臺語。好，關於這點，請各位去看《國家語言發展法》第4條，國民使用國家語言應不受歧視摎限制。 對於臺灣臺語這個名稱的爭議呢，其實我們並沒有要獨尊臺灣臺語，我們其實是把臺語視為一個專有名詞，我們把臺灣臺語、臺灣客語、臺灣原住民語都視為臺灣的國家語言，而且是一視同仁。我們都是基於文化平等來思考這個名稱的問題。 這擺臺灣客語南區論壇，分做為意識覺醒、在地發展、教學現場、專責機關四大主題來做討論。客委會講，語言係族群个根本，愛仰仔尋著還較有效个方法復振客語，提高客家認同感，係客委會愛煞猛个方向。 𠊎等看著105年到110年呢，這語言流失，每一年吼1.7，這流失个速度還共樣會恁仔流失下去。故所以這語言復振，毋係淨客委會這單位个事情，係𠊎等客家族群每一個人个事情。𠊎等客委會會跟各界來探討，來尋新方法。 文化部講，今年總共辦了11場个分區論壇，按算在10月26、27，在屏東縣立圖書館總館，辦理國家語言發展會議个正式大會。到時節，會同分區論壇收集个意見來做討論。客家新聞曾凡、志高雄報導。